또 날라갔구만. 영상이 또 하나가 날라가겠다. 그러네. 날라가 버렸어. 너 이리 와. 이리 와. 로이 뭐해? 추워? 헉, 추워. 로이 들어가자. 방에 가자. 방에 가자. 로이 따뜻해? 맛있어? 시금만 하나 들라나 불이 지금 활 붙어가지고. 두부가 완전히 부서져. 비 온다. 바로 11시 뒤 비 온다. 맞지? 자, 맛있겠다. 두부가 끓인다.
냄새 좋다. 비 오는 거 딱 맞췄네 아주. 근데 딱 끝나자마자 비가 딱 내리고. 어제 날씨를 잘 맞춘다니까. 기상청이 열일하는구나. 아주 못 맞춘다고 맨날 욕을 먹대네. 요새는 제법 다 맞아. 비 온다만 비 오고. 드셔 보이소. 오늘은 추운 겨울날 동태찌개 뜨끈한 동태탕. 뜨끈한 동태탕이다. 이것도 뭐? 아니 나는 건더기는 이걸로 끓여 젓가락으로. 더더? 건더기 이거는 이건 아프죠? 이건 벌써 다 아프지는데. 네? 아, 국물 너무 시원하겠다. 아, 뜨거워. 우리들이 여기다가 나중에 두부 두루치게 먹어도 되겠는데. 그래. 그지? 만두 전골에 먹어도 맛있다. 응. 잘 먹겠습니다. 아, 시원해. 아, 아이고. 칼칼하네. 아유. 칼칼. 아유. 따뜻해. 아, 날 추울 때 최고네, 진짜. 그러니까. 시원해. 살이 통통하다. 다음에. 칼칼하다 엄청 매워. 응. 뼈는 그냥 놔야지. 이게 알탕하고 달리 이거는 살짝 맛있는데. 야는 깔끔한 맛. 아야, 깔끔하고 시원하고, 얼큰하고. 내장이 들어가면 아무래도 이렇게 시원한 맛은 깔끔하지는 않아. 왜 이런데? 도대체, 거기만 기울어졌나? 아, 예. 공깃밥 맛있네. 두부가 무슨 순두부 같다. 엄청 부들부들하네. 엄청 부들부들해. 끓일 때 저거 넣어야 되지. 미리 넣으면 다 부서져. 근데 이 두부는 희한하다. 뭔가 다르다. 이 순두부가 진짜 부들부들 하더라니까. 살 발라가지고 한번 들어가. 한 개도 안 봐. 두부 넣고 깨고 깨고. 동태 살 발라서 밥 말아서 그래갖고 제대로네. 오늘 완전 건강식이다. 김치를 김치를 하나 쭉 펼쳐가지고 입이 작은데 입이 작다고? 소리만 들어도 맛있네. 소리만 들어도 맛있어.
그냥 여기 옆에서 먹으니까 ASMR이다. 귀가 제법 와. 빗소리가 너무 듣기 좋아. 가시 조심해. 맞아. 나 아까 뭘 걸릴 뻔했어. 밥을 말아가지고 김치 쫙 걸치 먹으면 최고. 아니 맛이 딱 좋게 들었다. 나 손 씻었는데 김치 째줄까? 아, 아까 끓음이 다 묻어서 빡빡 씻어. 김치는 찢어야 맛이 있어. 잘 발랐어. 밥 밑에 더 있어. 먹어. 너는 조금 샀어. 나는 한 공기 하고. 김치가 진짜 시원하다. 무슨 말인지 알지? 진짜 차갑다는 말이 아니고 뜨거운 거 보고 시원하게 그렇지. 하듯이 똑같은 거지 뭐. 정말 시원한데? 한국 사람만 알아들을 수 있어. 우선 외국 사람도 알더라. 그래? TV 보고 외국 사람이 국물 먹으면서 아 시원하다 그러대. 걔들도 벌써 맛을 알았어. 제대로 배웠네. 예? 콩나물 너무 많이 퍼는 거 아니야? 동태탕집 차려도 되겠네. 팔아도 되겠어. 우리 입맛하고 다 똑같지는 않을걸? 웬만하면 다 맞을 것 같은데, 이 정도면. 누구랑 맞았지?
너 때문에 들어가는 거야. 가기 싫어서. 참게 안 먹어야지 뭐. 참아, 국물 이렇게 많이 먹었는데. 매워서. 저 앞에 가지고 입 좀 벌리고 있을까? 빗물이라도 받아볼게. 오늘 후식은 비 오는데 그만 생략하지. 비 오는 거랑 후식이랑 뭔 상관인데? 아, 그래? 틈만 나면 후식을 생략하려고. 충동이야? 지진산 거 아니야? 지진 넘어갔네. 끝. 후식은 뭘로 하려고? 뭐 있지? 차로 할게요? 커피로 할게요? 커피. 커피는 못 참지. 난 참을 수 있어. 뻥치고 있네. 입에 침 발랐나? 봤어? 진짜 웃긴다 진짜. 커피 중독자가 진짜 못하는 소리가 없네. 타고 쓰고. 커피 뭐 있지? 하나. 약과. 약간 없다. 네 좋아하는 초코. 있어. 한 팩 있던데? 한 배 아니야. 두 개 있는데. 두 개 있나? 요번에 먹었잖아. 또. 네 선호한 거 초코. 아, 초코칩. 응. 초코칩으로 부탁해요. 예스. 갔다 오겠어. 댕기 어디서? 네. 이래. 부러워. 원래? 그렇지. 아직도 냄새가 나? 냄새나지? 여기 냄새. 네. 아직도 냄새 냄새가 나? 냄새. 아, 갖고 왔어? 자, 씹어. 옳지. 아구 다시. 아구 씹어. 비 오는 날 커피가 향이 좋네. 비 오는 날 밖에서 이렇게 뭐 먹는 거 너무 좋지 않나? 좋지. 난 비 올 때 이렇게 바깥에 내다보고 있으면 좋다. 비 오는 거 보면 좋지, 빗소리가. 늙어서 그런가? 그래, 나는 젊었다. 너는 늙었고 나는 젊었다. 늙어간다는 증거다. 맞다. 나이만 좋겠네. 왜 내가 먹어? 내 초코칩을 누가 이렇게 다 깨고 숨겨? 몰라, 내가 안 그랬어. 맛있었어. 그래. 비가 많이 와. 축축하네. 그럼 이따 병원 가야지. 맛있어. 너무 영수 많이, 이제. 너무 많이 먹으면 안 되겠다. 가다 또 탈라. 혹시 이제 많이 좋았나? 오늘 서준이 우산 가져갔어? 응. 안 그러면 아마추어 경우는 아트 갖고 가든지. 비 오니까. 1시부터 2시까지. 어? 아트 가져가든지. 그래. 내가 좀 빨리빨리 해. 알겠다고. 나도 그거 보고 있었잖아. 멀티가 안 된다.
아, 늙어가지고. 아 미안. 내 중간중간 시켰어? 아니. 개인 미소가 내가. 응. 로이는 지금 할머니 손만 쳐다보고 있잖아. 늙은 엄마가 모르게 젊은 네가 해줘야지. 그렇지? 할머니 실도 없이 공격이 들어오네. 너도 깜깜한 방에 살아봐. 불안. 토굴이야 토굴. 그래 암흑이더라 암흑. 그런가 암흑의 그래. 자식이니까. 그 계속 어저께 그리 있었어. 어둠의 자식. 있지. 맛있다. 그래도 어디 할머니 손만 치다 보면 어쩌자는 겨. 응? 할머니 손이라도 물어 뜯게. 하고 미시게 나온다. 이게 낫대. 없어 이제 이게 다야. 요술 주머니야? 계속 나와. 없어 이제 다 먹었어. 없다. 또 없다 이게 다다. 자 이거나 먹고 말 앉아. 없어. 없다. 없잖아. 오늘도 잘 먹었구만. 없다. 무슨 칼이네. 뭔 아니. 칼이네. 잘 먹었다고 인사하니까 똑같지. 나는 뭔 인사. 칼이냐고. 나는 인사 안 했다. 미안해. 나는 보통 그 인사 안 하고 걷기 때문에. 뻥지우네. 잘했습니다. 여러분 할머니 어디 갔네? 오늘도 잘 봐주셔서 감사합니다.